19년 전 우리가 약조했던 날, 난 그날 눈이 멀었어. 이 나라의 오랜 가뭄에 비를 내리게 한 대가로 이런 눈으로 널 만나러 갈 수가 없었다. 내가 널 만났다 한들, 무엇을 할 수 있었을까. 난 그날 이후 한길로만 걸어왔어. 아버지, 그리고 어머니를 모두 여의고, 세상을 등지고 살아왔지. 그렇게 살아오던 내가 과거의 나를 기억하는 널 만났다. 그리웠어. 아주 많이. 안 돼, 난 널 지금 내 곁에 둘 수가 없어. 너의 곁에 있으면 난 오래전 하람이고 싶었으니까. 복숭아를 따라가지고 약조했던 그 옛날의 나로 돌아가고 싶었으니까. 이제 난 더 이상 그렇게 살 수가 없다. 그러니 넌 날 모른 척 이대로 살아가다오. 부탁이다. 기다려다오. 언젠간 널 찾아갈 수 있을 때까지. enary Lots of others 궁금하더라